기도하겠습니다. お祈りを捧げます。 하나님 은혜를 감사합니다. 神様の恵みを感謝いたします。 우리가 오늘 세가족 2주차 메시지로 함께 말씀을 나눌 수 있도록 은혜 주심을 감사합니다. 私たちが今日新しい家族の御言葉を持って共に御言葉を分かち合うことができるようにしてくださっていることを感謝いたします。 우리가 이곳에서 말씀을 나누지만 일본에 있는 현장에 하나님의 성령으로 역사하실 줄 믿습니다. 私たちはここで御言葉を分かち合いますけど、日本にいる現場に神様は聖霊を通して共にいてくださることを信じます。 우리 흩어져 있는 사역자들에게 하나님이 힘을 주실 줄 믿습니다. 散らされている支援者たちに神様は力を与えてくださることを信じます。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。 아멘. アーメン。 요한복음 14장 16절 17절 두 절 봅니다. ヨハネの福音書14章16節から17節2節をお読みいたします。私は父にお願いします。そうすれば父はもう一人の助け主をあなた方にお与えになります。その助け主がいつまでもあなた方と共におられるためにです。その方は真理の御霊です。世はその方を受け入れることができません。世はその方を見もせず知りもしないからです。しかしあなた方はその方を知っています。その方はあなた方と共に住み、あなた方のうちにおられるからです。アーメン。 오늘 세가족 2주차인데요. 今日は新しい家族の2週目のメッセージですが、 2주차에는 구원받은 상태와 축복입니다. 2週目は救われた者の状態と祝福について言っています。 성경은 요한복음 14장 16절 17절 봤습니다. 聖書はヨハネの福音書14章16節から17節を見ました。 1주차에 우리가 영접 메시지를 봤습니다. 私たちは1週目には受け入れのメッセージを見ました。 우리 사역자들에게는 이렇게 언제든지 그 메시지가 있어야 돼요. 支援者の方々にはいつだったとしてもそのメッセージがなければいけません。 교회 오기 이전에 그 사람에게 영이 바뀌어야 되고요. 教会に来る前にその方の霊が変わらなければいけません 또 し、 새가족이 또 교회에 와도 잘 모르거든요. また新しい家族の方々は教会に来ても最初はよくわかりません。 그러니까 언제든지 우리가 새가족 1주차 메시지는 사역자들이 갖고 있고 그걸 또 전달할 수 있어야 돼요. ですね、この新しい家族のメッセージというのは支援者の方々は持っていてそれを伝達することができなければいけない 그리고 ということです。 저는 새신자를 만나면 영접하고 나서 반드시 그 다음에 제가 전도 자료로 기도할 수 있도록 그 기도첩을 줍니다. また私は新しい家族の方々を受け入れした後にはその時は必ず祈ることができるように祈りのチームを 다른 していま 종교는 す。 반드시 그 구체적인 기도를 할 수 있도록 도와주고요. 今他の宗教は全て具体的に祈りをすることができる助けていますし、 남녀호랑개교 보세요. 그 반드시 그 숙제를 내주지 않습니까? また創価学科を見てください。必ず宿題を出しています。 그 즉시 남녀호랑개교 몇 번 해라. その週には南無来教と何回唱えなさいと。 근데 그 사람들이 거기에 귀신의 능력을 체험하거든요. そしてその人たちはそこで悪霊の力を体験していま 또 す。 불교도 목탁을 두드리든지 반드시 그 기도할 수 있는 구체적인 게 있거든요. また仏教も何かを叩きながらしたりとか具体的になることができるものがあります。 천주교도 묵주 계속 돌립니다. またカトリック教会というのも数珠を続けてそのように数えながら祈ってい 근데 ます。 기독교는 그 구체적인 그 새신자를 양육할 수 있는 기도와 이런 게 없어요. 당장 영접하고 나면 그거 도와줘야 되지 않습니까? しかしキリストというのは新しい信者の方で具体的に祈りを教えるそのようなものがありません。しかし受け入れたとしたら教えていかなければいけないのではないでしょう 그래서 か。 저는 다음에 만날 때까지 기도첩을 주고 숙제를 です 내줍니다. から私は次に会う時にまで祈りの手帳を渡してそして宿題を出しています。 실제로 기도첩을 가지고 사문을 할 수 있도록 이렇게 도와주고 숙제 내주고 오거든요. 実際的に祈り手帳を持って3つの教をすることができるように助けそして宿題を出しています。 우리 2주차에 우리가 이제 정말 구원받은 게 맞냐? 2週目に私たちは誠に救われたでしょうか。 우리가 1주차에 정말 영이 바뀐 게 맞냐? そして1週目の時に誠に霊が変わったでしょうか。 그러면 이제 모든 문제 끝난 것입니다. だとしたら全ての問題が終わったではないでしょうか。 그래서 2주차에는 구원의 확신이 분명히 있어야 되고 받은 축복을 갖고 신앙생활을 할 수 있도록 도와줘야 돼요. だとしたら2週目には救われたものの確信や感じなければいけませんし、受けた祝福を持ってそれを味わうことができるように 그래서 しなければいけません。 성경에 보니까 예수님의 이름의 뜻이 나와요. ですので聖書を見てみますとイエスという名前の意味が出てきます。 마태복음 1장 18절에서 23절에 보면 나오죠. マタイの福音書1章18節から
23節出てきています。 창세기 3장 15절에 그 언약의 성취로 예수님이 이 땅에 오셨습니다. 創世記3章15節はその契約の成就としてイエス様はこの地に来られました。 그래서 예수님의 이름의 뜻은 두 가지예요. そしてイエス様の名前の意味は2つあります。 저희 백성을 저희 죄에서 구원해낼 자. 私たちの民を、私たちその罪から救い出すものです。 구원자라는 뜻이 있고요. それは救い主という意味があ 또 り、 그 이름을 번역하면 우리와 함께 한다는 임마누엘의 뜻이 ま 있습니다. たその名を翻訳するときに私たちと共におられるというインマネルという意味があります。 그래서 예수님은 우리를 저희 죄에서 구원해 내시고 우리 안에 임마누엘 하시려고 하신 일이 있는데 그게 그리스도인 것입니다. そしてイエス様が私たちの罪から救う救い主の働きと、また私たちと共におられるインマネールの働きをされるんですけれど、そのためになされた働きはキリストであるということです。 그럼 왜 예수님이 그리스도가 되어야 하십니까? だとしたらなぜイエス様はキリストに習えなければいけなかったでしょうか。 왜 우리가 예수 그리스도 이름으로 기도합니다 이렇게 합니까? なぜ私たちはイエス・キリストの皆によって祈りますとそのようにでしょうか。 근데 우리에게는 세 가지 근본 문제가 있어요. 私たちには3つの根本的な問題があります。 창세기 3장 1절에서 6절에 하나님 떠난 문제가 있고요. 創世記3章1節から6節、神様を離れた問題があり、 하나님 떠난 자체가 죄고요. 神様を離れたこと自体が罪です。 그리고 우리의 소속이 마귀의 소속이 됐거든요. また私たちの所属が悪魔の所属となっています。 이 근본의 문제 때문에 인간에게는 모든 문제가 다 왔어요. この根本的な問題のために人間には全ての問題が来ました。 그러니까 이 문제를 해결하시고 우리 안에 함께 하시려고 여기서 구원하시고 우리와 함께 하시려고 예수님이 하신 일이 그리스도인 것입니다. そしてこの問題を解決し私たちを救い共におられるためにイエス様がなされた働きがキリストの働きだということです。 그래서 구약에는 창세기 3장 15절이고요. そして旧約では創世記3章15節であり、 신약에는 마태복음 16장 16절 그리스도 일을 하셨어요. 新約ではマタイの福音書16章15節キリストの働きをなされたということです。 그래서 예수님이 우리 죄를 위해서 죄 없는 사람으로 오셔서 죽으셨고요. そしてイエス様は私たちの罪のために罪がない人間として来て死んでくださいました。 사단을 이기시고 부활하셨고요. またサタンに勝たれ復活をされました。 하나님 떠난 우리에게 하나님 만나는 길을 여셨습니다. 神様でしまった私たち神様に会うことができる道を開いてくださいました。 그래서 이 세 가지 일 그리스도를 우리가 영접할 때 우리 안에 영이 바뀌게 되거든요. そしてこの3つの働きからキリストの働きを私たちは信じここの中に受け入れをするときに私たちは霊が変わるようになります。 그래서 그리스도는 요한복음 19장 30절에 보니까 예수님이 운명하실 때 뭐라 그랬냐? 다 이루었다. そしてイエス様はヨハネの福音書19章30節、亡くなる寸前に全て完了したと言われました。 우리에게 모든 문제 올 수밖에 없는 근본의 문제를 다 해결하셨다고요. 私たち全ての問題が来るしかない根本的な問題を全て解決してくださったということです。 그래서 우리가 이 그리스도를 요한복음 1장 12절에 영접할 때 하나님의 자녀가 되는 것입니다. そして私たちはこのキリストヨハネの福音書1章11節受け入れをするときに神様の子供になるということです。 우리의 육체 안에 영이 바뀌는 것입니다. 私たちの肉体の中の霊が変わるということです。 그러면 예수를 그리스도로 영접하면 우리 모든 문제 끝난 거 맞잖아요. そしたらイエス様をキリストとして受け入れたとき私たちは全ての問題が終わったということは正しいではないでしょうか。 그래서 모든 문제 끝나고 이제 새로운 것을 갖고 시작해야 돼요. 全ての問題が終わり、今からは新しいものを持って始めなければいけません。 그래서 구원은 무엇입니까? だとしたら救いというのは何でしょうか。 구원이란 모든 문제 해결받은 것입니다. 救いというのは全ての問題が解決されたということです。 그럼 이제 신앙생활을 어디서 해야 だ 됩니까? としたら一体信仰生活をどこでしなければいけないでしょうか。 모든 문제 끝나고 답을 갖고 시작하는 게 신앙생활이에요. 全ての問題が終わり、その答えを持って始めるのが信仰生活 그 です。 에베소 2장 1절에서 7절에 보니까요. エペソビト手紙2章1節から7節を見ていますと、 우리의 과거 문제가 어땠냐면요. 私たちは過去の問題ってどのようになったかと言いますと、 우리의 과거가 원죄, 조상죄, 자범죄 때문에 저주와 재앙이 왔었어요. 私の過去というのは現在、自犯罪、先祖の罪によって罪の中にいました。 이 죄 때문에 인간에게 모든 저주와 재앙이 끊임이 없었다니까요. この罪のため人間に来る呪いと災いが絶えずありました。 근데 예수님이 이 땅에 제사장으로 し 오셨어요. かしイエス様はこの地に大祭司として来られました。 우리의 모든 죄를 십자가에서 담당하셨어요. 私たちを全ての罪を十字架の上で磨いてくださいま 그 した。 우리에게 로마서 8장 2절에 완전 해방을 주셨습니다. そしてローマ人手紙8章1節は私たちを完全に解放してくださいました。 죄와 사망의 법에서 우리를 완전히 해방, 무죄 이렇게 선포하셨어요. 罪と災いの中から完全に私たちを
解放した、そのように宣布されたということです。 그리고 현재 문제는 뭐였습니까? そしたら今現在の問題は何でしょうか？ 현재는 우리가 에베소 2장 2절에 보니까 사단 공중거세 잡은 자의 종로로 됐어요. 今現在はエペソビト2章2節を言いますと、このサタンという支配者の下にいました。 그러니까 제사 안 지내면 안 돼요. ですね、豊穣するしかないではないでしょうか。 여기에 노예였다니까요. ここの奴隷でいたためにです。 그러면 귀신을 섬기면 잘 되냐? だとしたら悪霊を拝んだらうまくいくでしょうか。 결국 망하게 하고 지옥 끌고 가는 게 사단의 목적입니다. 結局は滅ぼし、また地獄に引っ張っていくのはこのサタンの目的です。 근데 여기서 빠져나올 수가 없었거든요. しかしこの中抜け出すことができませんでし 운명 た。 48장에 묶여서 일평생 종로로 타다가 지옥 가는 거였거든요. 運命運勢の中で生涯罪を犯し、そして地獄に行くしかありませんでした。 지금도 일본에 여기에 묶여 사는 종교가 얼마나 많습니까? 今は日本の中でこのサタンに縛られしている宗教どれほどたくさんあるでしょうか。 그리스도가 아니면 절대로 못 빠져나와 이 나쁜 놈이거든요. キリストの中では絶対抜け出すことができない。この存在はとても悪いやつです。 근데 요한일서 3장 8절에 보니까 하나님이 이 땅에 예수님으로 오셔서 사단의 권세를 박살내셨어요. しかし第一ヨハネ3章節を見ますと、神様はこの地に人間として来られ、そしてサタンの仕業を打ち砕かれました。 그래서 왕으로 오셔서 우리를 여기서 건져내셨어요. そして王として来てくださり、私たちをこうサタンの手から助け出してくださいました。 그래서 지금 우리를 하나님의 자녀 삼으시고 우리 안에 임마누엘 하십니다. そして今私たちの中で、私たちを神様子供としてくださり、インマネルをしてくださっています。 그럴 뿐만 아니라 사단을 이길 권세를 우리에게 주셨어요. それだけではなく、サタンに勝つことができる権威を私たちにくださいました。 그럼 현재 문제 어떻게 합니까? としたら今現在の問題どのようにすればいいでしょうか。 이제 운명 사주팔자 벗어났어요. もう運命運勢の中から抜け出しました。 이제 하나님이 내 안에 계셔요. そして今神様は私の中に宿っておられます。 하나님이 나를 지키고 보존하는 내가 하나님의 자녀예요. 神様が私を守っておられ、私たちは神様の子供です。 그러면 진짜 내가 자녀가 맞는지 사단을 이긴 권세가 내 안에 와 있는지 답을 대보면 돼요. だとしたら私は本当に神様の子供なのか、サタンに勝つことができる権威が授けられているか、そのことを確認してみればいいのです。 구원은 뭐냐? 내가 답을 가지고 시작하는 거예요. 救いというのは何でしょうか。私が答えを持って始めるということです。 하나님 만난 게 우리가 구원이잖아요. 神様に出会うということが救いではないでしょうか。 그럼 내 안에 하나님이 계신 그 그리스도의 답을 가지고 내가 이제 확신하는 거거든요. だとしたら私の中に神様おられるキリストを私の答えとして握り、確信を持てばいいのです。 하나님이 나를 지금 인도하고 계십니다. 今神様は私を導いておられます。 현재 내게 당하는 모든 문제를 두고 답 그리스도가 맞는지 확인할 수 있는 기회예요. 今現在私に来るすべての問題を置いて、本当に答えがキリストなのか、そのことを確認してみることができる 그리고 機会 미래 です。 문제는 また 어떻습니까? 私たちの未来というのは何でしょうか。 미래는 우리가 지옥의 권세 아래 있다가 지옥 배경으로 살다가 지옥 갈 백성들이었어요. 未来私たちは地獄の背景の中で、そして地獄に行くしかない民たちでした。 그러니까 늘 불안했죠. ですからいつも不安があったではないでしょうか。 죽어서도 지옥 가지만요. 死んでも地獄に行くんですが、 살면서도 지옥 배경에 늘 우리가 지옥같이 살았거든요. 生きている間も地獄の背景の中、私たちはいつも地獄であるかのように生きていました。 근데 요한복음 14장 1절에서 6절에 보니까 예수님이 선지자 되셔서 우리를 자녀 삼았고요. しかし、ヨハネの福音書14章1節から6節、イエス様は預言者となられ、私たちに会うことができるようにしてくださいました。 그리고 우리가 이미 갈 처소가 이제 준비되어 있어요. 私たちが行く場所がすでに備えられているということです。 너희는 마음에 근심하지 말라. あなた方は心を騒がしてはならない。 아버지를 믿으니 또 나를 믿으라. 父を信じ、また私を信じなさい。 내가 너희를 위하여 처소를 준비하러 가노니 이랬거든요. 私があなた方のために場所を備えに行くと言われました。 천국이 이미 준비되어 있고 우리가 사는 날 동안의 배경이 천국 배경입니다. 이제. もうすでに天国は備えられていて、私たちが生きているその背景を今天国の中にいると 우리가 いうことで 사는 す。 날 동안에 보호자의 축복을 갖고 사는 배경이에요. 私たちが生きている間、御座の祝福を味わいながら生きることができる身分となり 똑같이 ました。 세상에 사는 것 같은데 배경이 틀리다니까요. 同じように今この中で生きているかに見えるかもしれませんが、その背景が違うというこ 그리고 とです。 분명히 오고 오는 시대에 우리에게 증거 주셔서 증인되게 하실 것입니다. またこれからの時代私たちを証拠を与えてくださり、証人としてくださいます。 그러니까 구원은 뭡니까? ですので救いというのは何でしょうか。 모든 문제 끝난 것입니다. すべての問題が終わったということです。 과거 문제 끝났고요. 過去の問題が終わり、 미래 문제 끝났고요. 未来の問題が終わり、 지금의 문제의 답 그것도 끝난 것입니다. 今不安な問題、それもすべて終わったということ 지금 で 내 す。 안에 하나님이 함께 하시고 지금 내가 모든 문제의 답 그리스도가 내 안에 계신 것입니다. 今、私の中には神様を共えてくださり、そして今私の中に不安にある問題はそれはキリストは答えであるということです。 그래서 이제 할 거라고는 확신만 하면 돼요. そして今からすることは確信を持ちさえすればいいということです。 왜냐하면 베드로전서 5장 7절 8절에 보면 마귀가
지금 권세는 박살냈는데 존재하고 있어요. なぜか第一ペテロ5章7節8節を見ますと、私たちは権威を持っているんですけれども、またこのサタンは打ち砕かれましたが、 그래서 오는 사자와 같이 주변에서 이렇게 삼킬자를 찾는단 말이에요. 吠えたける死のように今も食い尽くすべきものを探しているためにです。 이제 공격 대상이 누구냐? ですね、攻撃の対象は誰でしょうか？ 확신 없는 자. 確信がない人たちです。 이렇게 확신의 근거를 어디에 둬야 돼요? 私はこの確信の根拠ってどこに置かなければいけないでしょう 말씀에 か？ 둬야 御 된다니까요. 言葉に置かなければいけないということです。 무슨 감정이나 어떤 체험이나 이게 두는 게 아니고요. 感情やまた体験などに置くわけではなく、 말씀에 확신의 근거를 두는 거거든요. 御言葉に確信の根拠を置くというこ 그래서 とです。 말씀에 확신이 없다는 증거가 뭐냐? 염려하고 있는 거거든요. 御言葉の確信がないという証拠は何でしょうか？それは思い煩いをしているということです。 그러니까 뭐라 그랬냐면은 너희 염려를 주께 다 맡겨 버려라 이랬거든요. ですね、何と言ったでしょうか？あなた方の思い煩いすべて主に委ね、捨てなさいと言われました。 그렇지 아니하면 마귀가 염려하는 사람을 어떻게는 못하는데 공격해서 이렇게 속인다니까요. そうでなかったら、一体どういうことかと言いますと、悪魔は思い煩いを持っている人たちを攻撃はすることはできないんですけれども、騙します。 그래서 말씀의 근거에서 반드시 확신해야 돼요. ですね、御言葉に根拠を置いて必ず確信を抱かれなければいけません。 구원의 확신입니다. 救いの確信です。 구원의 근거를 어디에 둬야 この 됩니까? 救いの根拠は一体どこに置かなければいけないでしょ 요한일서 うか？ 5장 11절 13절에 보니까요. 第一ヨハネ5章11節から13節を見ますと、 또 증거는 이것이니 아들이 있는 자에게는 생명이 있고 이랬어요. 証はと言われていて、そして御子がある者には命があると言われています。 예수 그리스도를 정말 내가 영접한 게 맞냐? 私が誠にイエス・キリストを受け入れしたでしょうか？ 나는 구원받았어요. だとしたら私は救われたということです。 나는 구원받은 하나님의 자녀예요. 私は救われた神様の子供だということです。 절대로 하나님이 나를 호적에서 안 파내요. ですので絶対に神様は私たちをそのような、勝因から変えることはできないということです。 이 말씀의 근거에서 내가 구원에 확신하는 것입니다. 私はこのように御言葉に根拠を置いて救いに対する確信を抱くということです。 확신은 뭐냐? 확신을, 이 말씀을 사실대로 믿는 こ 거거든요. の確信というのは何でしょうか？御言葉を事実通りに信じるというこ 그 とです。 다음에 기도 응답의 そ 확신입니다. の次は祈りの答えの確信です。 내가 하나님의 자녀가 맞습니까? 私が本当に神様の子供でしょうか？ 자녀이기 때문에 응답하세요. 子供であるために答えてくださるという 하나님의 ことです。 자녀에게 반드시 신분을 가지고 나갈 때 하나님이 무엇이든지 응답하시겠다 그랬어요. 神様の子供と身分を持って出てきた者には何でも必ず答えると言われました。 요한복음 16장 24절에 기쁨이 충만할 때까지 응답하시겠다 ま 그랬어요. た、ヨハネの福音書16章24節を読みますと、喜びで溢れるまで答えてくださると言われまし 예수 た。 이름으로 기도해 보시기 바랍니다. イエスの皆によって祈ってみてください。 하나님은 우리 자녀에게 내가 하나님의 자녀인 걸 알 수 있도록 분명히 응답하십니다. 神様は神様の子供に、私は神様の子供であることが分かるように必ず答えてくださいます。 그리고 사죄의 ま 확신입니다. た、罪の許しの確信です。 내가 예수 믿을 때 하나님이 내 모든 죄 용서하셨어요. 私がイエス様を信じたときに、神様は私たちの全ての罪を許してくださいました。 그래서 이제는 짓는 자범죄를 가지고 자백만 하면 돼요. ですので、私たちが、この持っている自犯罪を悔い改めさえすればいいということです。 이제 진짜 죄가 뭔지 아십니까? 本当の罪というのは何でしょうか？ 죄라함은 저희가 나를 믿지 아니함이요 그랬어요. 罪というのはあなた方は私を信じないことだと言われました。 아니 예수 믿을 때 내 모든 죄 용서해 줬다는데 그 죄 갖고 시달리는 게 죄라니까요. そしてイエス様を知ったとき私たちの全ての罪を許してくださいました。そのしかし罪をもう一度握って悩み苦しんでいることは罪であるということです。 말씀을 안 믿어요. 그게 죄예요. 御言葉を信じていないそのことは罪であるということです。 그래서 죄책감 갖고 시달리게 하는 게 사단의 역사거든요. そして罪悪感を持って悩み苦しみをさせるのがサタンの働きです。 마귀가 와서 그러잖아요. 悪魔はこのように言うではないでしょうか。 어젯밤에 네가 은밀한 거 내가 안다 이렇게 들춰내잖아. 昨日の夜のその秘密にしているその罪を私は全て知っていると。 아이고 아멘 그러면 안 돼요. その時に、アーメン、そのように言ってはいけません。 그래 나 죄 졌다. そうです。私は罪を犯しました。 예수님이 갚았잖아. それでイエス様がそれを身がなってくださったのではないかと。 당당하셔야 돼요. 大胆にしていてください。 마귀한테는 당당히 해도 하나님 앞에 자백하면 돼요. 悪魔の前には大胆に、そして神様の前にはその罪を告白し、悔い改めを求めればいいということです。 아이 그 죄 갖고 또 붙들고 또 시달리다가 교회도 안 가고 그러면 되겠습니까? 罪のために悩み苦しみ、教会に行かなくてもいいでしょうか。 마귀의 거짓말이죠 그게. そうしたらそれは悪魔の思う壺ではないでしょうか。 지금부터 당당하시기 今から 바랍니다. 大胆にしてください。 그래서 오늘도 나는 제사장 되신 그리스도가 필요한 そ 것입니다. して今日も大祭司であるキリストが私には必要ですと。
그리고 네 번째는 인도의 ま 확신입니다. た4番目は導きの確信であるというこ 예수 とです。 믿는 그 즉시 하나님은 내 인생을 책임지십니다. イエス様を知った瞬間、神様は私の人生を責任を持ってくださいます。 보혜사 성령이 내 안에서 모든 걸 가르치고 인도하시겠다 그랬어요. 保護者である聖霊、私の中で全てを教え、また導いてくださいと言われました。ですので聞いてみてください。 잠언서 3장 5절 6절에도 보면은요. また、箴言3章5節から6節を見ていますと、 우리가 잘 몰라요. 私たちはよくわかりません。 근데 하나님이 반드시 우리를 지금 인도하고 계셔요. しかし神様は必ず私を導いてくださっているということです。 그저 범사에 그를 인정하라 그랬어요. ですね、すべてのことを認めなさ 그러면 いと言わ 그가 れました。 너를 지도하시리라 그랬거든요. そしたらその方が私たちを導いてくださると。 물어보세요. ですので、聞いてみてください。 하나님 왜 자녀 삼으셨어요? 神様はなぜ子供としてくださったでしょうか。 내게 주실 축복이 있기 때문에. 私にくださる祝福がある 내게 ためにです。 내가 상속자거든요. 私は相続財産を受け継ぐものです。 그러니까 하나님은 나를 요셉을 인도했던 것처럼 지금 나를 인도하고 계십니다. ですね、神様はヨセフを導かれたと同じように今も私を導いてくださっていま 그걸 す。 인정하면 돼요. そのことを認めさえすれば 그리고 いいんです。 여쭤보면 돼요. そして聞いてみればいいのです。 그러면 어떻게 응답하신다고요? 私は一体どのように答えてくださるでしょうか。 마음과 생각에 말씀이 생각나져요. 心と考えながら御言葉が思い浮かぶようになります。 왜냐 하나님은 말씀이니까. なぜかというと神様は御言葉であられるためにです。 그때 내게 참된 안식이 와집니다. またその時に私たちに誠な安息が望むようになりま 그리고 す。 승리의 확신입니다. また勝利の確信です。 고린도서 10장 13절에 보니까 우리가 어려운 일도 있죠. 第一コリント10章13節を言います。私たちにはいろいろ難しい、苦しいことがあるのでしょうか。 예수 믿어도 사방으로 우겨우 싸임을 당한 것 같은 어려움이 있습니다. ですね、イエス様を信じたのに死の影の谷を歩む、そのような苦しみがある場合があります。 근데 뭐라 しか 그랬습니까? し何と言ったでしょうか。 반드시 피할 길도 열어주시고요. しかし必ずその四方八方を攻められたとしても逃げる道が備えられています。 감당할 만한 시험밖에는 우리에게 허락한 적이 없다 그랬어요. そして私たちは乗り越えることができる試み以外は与えられないと言われました。 분명히 합력하여 선을 이루는 그 계획이 있는 것입니다. そして全てを働かせて益としてくださる働きは望むという 그리고 ことです。 로마서 8장 31절 39절에 보니까요. またローマ人手紙8章30節から39節を見ますと、 그리스도의 사랑에서 어떤 것도 끊어갈 자가 없다 그랬어요. キリストの愛からどのようなことを思っても引き離すことができるものはないと言われました。 누가 우리를 정죄할 수 없어요. ですので誰も私たちを罪に定めることができ 하나님의 ません。 우리를 사랑하시는데 누가 우리를 어떻게 하겠습니까? 神様は私たちを愛しておられるのに誰か私たちをどのようにすることができるでしょうか。 말씀에 근거해서 확신하시기 で 바랍니다. すね、御言葉に根拠を置いて確信を持ってください。 이때 마귀가 우리를 こ 떠나갑니다. の時悪魔は私たちから離れていきます。 마귀가 늘 주변에서 새신자들을 공격한다니까요. 悪魔はいつも周りで新しい信者の方々を攻撃しています。 말씀을 딱 붙잡고 있으면 어떻게 못해요? しかし、御言葉を握っている時にはどのようにすることも 그래서 できません。 구원은 모든 문제 끝난 거예요. で救いというのは全ての問題が終 그러면 わったと 이제 いうこと 우리가 です。 구원받을 때 우리에게 축복을 갖고 신앙생활 하면 됩니다. だとしたら私たちは救われたために祝福を握って信仰生活をすればいいということです。 영접할 때 우리에게 와진 これは 축복입니다. 受け入れをした時私たちに生きた祝福であるということです。 구원을 오해하게 되면 문제 가지고 시작해요. 救いを誤解してしまったとしたら問題を握って始めてしまいます。 구원은 모든 문제 끝났는데요. 救いというのは全ての問題が終わりましたが、 그게 이해가 안 되면 예수 믿고도 모든 문제 갖고 기도한다니까요. そのことは理解できないためにイエス様を信じた後も全ての問題を握ってお祈りしていま 그게 す。 종교생활입니다. それは宗教生活と同じです。 구원은 하나님이 내 안에 오신 거고 난 모든 문제 끝났어요. 救いというのは神様は私の中に来られ、私の全ての問題は終わりました。 그러면 이제 받은 축복을 갖고 신앙생활 해야 だ 되잖아요. としたらこの時からは受けた祝福を握って信仰生活を始めなければいけないのでしょうか。 받은 축복이 뭡니까? 受けた祝福とは何でしょうか。 내가 하나님의 자녀예요. 私は神様の子供であるということです。 마귀 자녀가 아니라 이제 하나님의 자녀예요. 悪魔の子供ではなく神様の子供となりました。 그리고 지금 하나님의 성령이 내 안에 함께 하세요. また今神様の聖霊が私たちの中に共におられます。 이게 모든 축복이에요. これが来た祝福です。 하나님이 내 안에 계신다. 神様は私の中におられる。 그럼 그 하나님을 누리면 돼요. だとしたらその神様を味わえばいいではないでしょうか。 그게 기도잖아요. それが祈りではないでしょうか。 그죠? 이게 축복으로 안 와지면은요, 맨날 아버지를 누리면 되는데, 아버지가 사다 주는 과자 부스러기 가지고 그걸 기도 응답이라고 생각한다니까요. ですね、このことを味わうことができなかったらいつもお父さんを味わえばいいんですけど、しかしお父さんがくれたお菓子を祈りの答えである、そのように感じて生きています。 우리 부모가 왜 나한테 이렇게 이것저것 다 해주세요? なぜ私たちの親は私たちに全てあれこれしてくれるでしょうか。 공부 잘해서요? 勉強をよくしてるからでしょうか。 근본은 자녀기 때문입니다. 根本は子供であるからです。
아무리 잘해도 옆집 애한테는 그걸 안 한다니까요. どれほど良くしてあげようと思っても、横の隣の家の子供にはそのようにはしません。 그리고 하나님이 지금 나를 인도하고 また 계십니다. 今も神様は私たちを導いておられます。 다시 말하면 책임지고 この 계시다고요. 言葉を言い換えます。責任を取っておられるということです。 왜요? なぜでしょうか。 내게 유업이 있어요. 私には相続財産があるためにです。 너로 말미암아 천하만민이 복을 받을 あ 것이다. なたによって全ての民族が祝福される。 이 유업을 내게 주셨거든요. 先生、この相続財産をくださいました。 그러니까 하나님이 나를 지금 이 유업을 내게 뭡니까? 받을 자이기 때문에 나를 책임지고 인도하고 계십니다. そして私がその相続財産を受け継ぐもののために神様は今も責任を持って導いてくださっています。 그러니까 오늘도 내가 오늘 하나님만 누리면 돼요. そして私は今日も神様だけを味わ 하나님이 え 내 ないんです。 아버지거든요. 神様は私のお父さんであるからに。 하나님이 나를 인도하는 걸 어떻게 알 수 있어요? 一体神様は私を導くことを一体どのように分かることができるでしょう 세 か。 가지로요. 三つをもってです。 하나님은 말씀이잖아요. 神様は御言葉誰ではないでしょうか。 오늘의 말씀, 今日の御言葉、 오늘의 기도, 今日の祈り、 오늘의 전도, 今日の伝道です。 선지자, 제사장, 왕. 預言者、大祭司、王です。 이 그리스도를 통해서 하나님이 나와 함께하고 인도하는 것을 날마다 체험할 수 있어요. このキリストを通して神様は私と共におられるということを毎日味わうことができます。 그래서 이제 내가 조금씩 하나님 앞에 기도만 하면 そ 돼요. して今から私たちが少しずつ神様の前にお祈りさえすればいいということで 그때 す。 성령이 역사하시거든요. その時に聖霊が働かれます。 그 성령이 역사하면 끝나는 거 아닙니까? 聖霊が働かれたら全て終わるではないでしょうか。 그래서 성령 충만 달라고 기도하시면 そ 돼요. して聖霊の満たしをくださいとお祈りをしてください。 성령 충만이 뭡니까? 聖霊の満たしというのは何でしょう 내 か。 생각이 없어지는 게 성령 충만이에요. 私の考えがなくなるということが聖霊の 성령 満たしで 충만하면 す。 보여지는 게 있어요. 聖霊の満たしの中で見えるものがあります。 영안이 열려요. 霊の目が開かれるようになります。 그래서 갈라디아 2장 20절이 이해가 되지고 믿어져요. その時からガラティア2章20節が理解でき、信じることができるようになります。 나는 죽고 내 안에 그리스도가 사시는 게 맞구나. 私は死んで私の中にキリストが生きておられるのは本当に正しいこと 아, なんだなと。 하나님, 내가 하나님 자녀 本 맞구나. 当に私は神様の子供なんだなと。 그럼 된 거 아닙니까? それでいいではないでしょうか。 그리고 하나님이 나를 섬기는 주의 천사를 보내시는 게 알 수 있다니까요. また神様は私に使える死の見つかりを使わせてくださるということを分かるようになります。 불신자 때는 귀신이 따라다니지 않았습니까? 未信者の背後には悪霊がついてくるではないでしょう 이제 か。 나를 섬기는 히브리서 1장 14절에 구원 얻을 후사를 섬기라고 주의 천사를 보내십니다. しかし私に使えるヘブル手紙1章14節救い出し支援者に使える見つかりを使わせてくださいます。 우리가 여기서 잠깐 기도하는데 일본에 동일하게 주의 천사를 하나님이 보내십니다. 私たちはここで少し日本を置いて祈ってるんですが、神様は同じように日本に主の見つかりを使わせてくださいます。 우리가 말씀 듣고 있는 이 시간에 시편 103편 20절 22절에 보니까 하나님이 주의 천사를 보내서 말씀을 이루시고 계십니다. また、私たちは御言葉を聞いているこの時間、詩篇103編20節から22節神様は御言葉の主の見つかりを使わせてくださり、その御言葉を成就してくださるということです。 우리에게 권세를 주셨어요. そして私たちには権威を授けてください 어떤 ました。 권세를 一体どのよう 주셨습니까? な権威でしょうか。 흑암을 결박할 수 있는 권세를 暗 주셨어요. 闇を縛り上げることができる権威が授けられました。 흑암은 권세는 막살같이 존재하고 지금도 활동하고 있거든요. 暗闇というのは権威を力変えたんですけど、未だに存在し活動しています。 그래서 권세는 특징이 사용해야 돼요. ですね、権威というのは特徴が使わなければいけません。 누가복음 10장 19절에 보니까 뱀과 모든 원수를 제어할 권세를 내게 주셨다 그랬어요. ルカの福音書10章19節を見ますと、蛇やサソリすべてを踏みつけることができる権威が私たちは授けられています。 쓰는 만큼 유익하지 않습니까? これは使えば使ったほど益ではないでしょうか。 내가 하나님의 말씀을 확신하지 못하여 속이는 모든 흑암의 권세는 예수 이름으로 떠나갈지어다. 私は神様の御言葉に確信を持つことができないんだが、すべての暗闇の勢力が打ち砕かれようと。 우리 가정과 가문의 그 문제를 가지고 정신 문제를 갖고 하나님을 누리지 못하여 속이는 모든 흑암 세력은 예수 이름 명안에 떠나갈지어다. 私の家庭と家計に関することを信じることができないように、すべて騙す暗闇の勢力は離れようと。 경제 문제를 갖고 하나님을 누리지 못하여 속이는 더러운 귀신은 떠나갈지어다. 経済の問題をまた神様を味わうことができないように騙す、汚れた悪霊を離れていけと。 눈에 보이지 않는데 기도는 영적인 과학입니다. 目には見えませんけども、祈りというのは霊的な科学であるということです。 기도하는데요. 분명히 흑암이 무너지고 천사가 동원되는 영적인 게 실제로 알게 됩니다. 祈った時に、本当に暗闇がないとまた見つかり動員されたということを実際的に分かるようになります。 그때 어떤 증거가 일어납니까? 一体どのような証拠が現れるでしょう。 하나님의 나라가 임하는 증거가 나타납니다. 神様の御国が望む証拠が現れます。 빌립보서 3장 そ 20절인데요. れはピリピリの手紙3章20節ですが、 하나님의 나라가 임하면 그때
그때가 시간표예요. 神様が望んだその時は時刻表です。 분명히 전도할 문들이 열리고요. 確かに伝道する門が開かれ、 사도행전 1장 8절에 증거 주셔서 증인되게 하십니다. 書だけ一章八節に証拠を与えてくださり、証人としてくださいます。 이제 이 축복을 가지고 내 것으로 실제로 누리는 것입니다. この祝福を自分自身のものとして実際的に味わうということです。 보라 이전 것은 지나갔으니 새 것이 되었도다. 見よ前のものは過ぎて、すべてが新しくなった。 내 과거에 저주받던 사단의 손에 있었던 지옥의 권세는 떠나갔습니다. 私の過去、サタンに騙され地獄の刑の下にあった私の過去はすべて離れていきました。 이제 나는 하나님의 자녀가 됐고 받은 축복을 누릴 신분입니다. そして私は今神様の子供となって、受けた祝福を味わう身分となりました。 이것을 실제로 내 것으로 만드는 게 기도인 こ 것입니다. のことを実際的に私自身のものとするというのが祈りであるということです。 그래서 3주차에는 기도에 관해서 좀 이렇게 같이 나누도록 하겠습니다. そして3週目には共に祈りに対する御言葉を分かち合いたいと思います。 하나님 은혜를 감사합니다. 神様の恵みを感謝いたします。 우리 일본에 있는 사역자들에게 하나님 말씀으로 축복하신 줄 믿습니다. 日本にある支援者の方々に神様の御言葉によって祝福してくださることを信じます。 정말 그 받은 축복을 갖고 기도할 수 있도록 내려주시고 誠に受けた祝福を握って祈ることができる恵みを与えてくださり、 말씀을 가지고 확신할 수 있도록 성령으로 역사하여 御言 주옵소서. 葉を握って確信を持つことができるように聖霊を通して働いてください。 감사하며 우리 구주 예수님의 이름으로 기도합니다. 感謝捧げ、救い主イエスキリストの名によって祈りを捧げました。アーメンアーメン。